పాట పాడేసి సరదాగాను అందరికీ మళ్ళీ నేను కూర్చుంటాను. దేశ మన అవసరం ప్రస్తుత పరిస్థితుల్లో ఇందాక భారతి పాట పాడింది, అలాగే సంస్థ గీతం ఒకటి మన గీతం పాడి. ఏత బాలక దర్శయామి వస్తేజో హిందుస్థానస్య తేజో భారత వర్షస్య అస్య మృత్తికా శిరసా వంద్య భూమిరియం బలిదానస్య వందే మాతరం వందే మాతరం వదతు వందే మాతరం వందే మాతరం. ఉత్తర భాగే రక్షణకర్త నగాధిరాజో విఖ్యాతః దక్షిణ దేశే ప్రక్షాళకో మహాసాగర ప్రఖ్యాతః పశ్చిత గంగా యమునా తీరం పరం పావనం భూలోకే స్థానే స్థానే యద్దివ్యత్వం నైవ సురాణం అభినాకే ఏకమేవ తస్థానం చేతద్దేవానాం అవతారస్య అస్య మృత్తికా శిరసా వంద్య భూమినియం బలిదానస్య వందే మాతరం వందే మాతరం వందే మాతరం వందే మాతరం. ప్రజభూతానాం ఏతస్థానం ఖడ్గే ఏషాం అభిమానః ధర్మరక్షణే యుద్ధే మరణం ఏర్మన్యత సమ్మానః అత్రైవాసి ప్రతాపవీరో విశ్వేస్మిన్ యో బహుమాన్యః శీలరక్షణే అత్ర భస్మీభూత అత్ర సంఖ్య పద్మిన్యః రజస్సుకూతం వీరపదబ్ధిస్థానం చేతద్దేశస్య అస్య మృత్తికా శిరసా వంద్య భూమిరియం బలిదానస్య వందే మాతరం వందే మాతరం వదతు వందే మాతరం వందే మాతరం. భంగోయం యద్ధరణి హరిత మనోహారిణి సర్వత్ర నిజ రాష్ట్రార్థం సిద్ధా మరణే సంతి బాలకా అభ్యత్ర రామకృష్ణ గౌరాంగ వివేకానంద ప్రముఖ యత్రాసన్ అరవింద క్రాంతికారక శాంతి పూజక యత్రాసన్ జన్మభూతియం నేతాజే ప్రఖ్యాతస్య సుభాషస్య అస్య మృత్తికా శిరసా వంద్య భూమిరియం బలిదానస్య వందే మాతరం వందే మాతరం వందే మాతరం వందే మాతరం. ఇయం దృశ్యత మహారాష్ట్ర భూయత్ర శివాజీ రాజాసీత్ తస్య భవానీ కరవాలేన ప్రేక్షాణం సంహారోభూత్ స్థానే స్థానే పర్వత భాగే సామర్థ్యాగ్ని ప్రకటోభూత్ ఘోషో హర హర మహాదేవ ఇది. హర హర మహాదేవ్ హర మహాదేవ్ హర మహాదేవ్ ఘోషో హర హర మహాదేవ ఇది బాలే బాలే ప్రాగరభూత్ కృతం కౌరవ రక్షణ కార్యం శివేన హిందుస్థానస్య అస్య మృత్తికా శిరసా వంద్య భూమిరియం బలిదానస్య వందే మాతరం వందే మాతరం వందే మాతరం వందే మాతరం. హిమాలయం దక్షిణ దేశో గోదా కృష్ణ పరిపుష్టః గంగస్పర్శిత శిల్పకళాన్విత గోపుర భావైర్విభూషితः అత్ర విద్యతే సుజనస్థానం సీతాపతిపద సంభూతం అత్ర శంకరాచార్య వంద్యా కేరళ భాగే సంస్కృత విజయనగర సామ్రాజ్యమిహ సుఖ్యాతం హిందూ ధర్మస్య అస్య మృత్తికా శిరసా వంద్యా భూమిరియం బలిదానస్య వందే మాతరం వందే మాతరం వదతు వందే మాతరం వందే మాతరం. ఏత బాలక దర్శయామి వస్తేజో హిందుస్థానస్య తేజో భారతవర్షస్య అస్య మృత్తికా శిరసా వంద్య భూమిరియం బలిదానస్య వందే మాతరం వందే మాతరం వందే మాతరం వందే మాతరం.